근데 진짜 메이크업을 다 지웠는데도 예쁘다 너무 예쁘네 잘 부탁드립니다 워낙 또 미인이셔서 뭘 칠해도 뭐가 이게 잘... 되게... 예쁘지 않나요? 그러니까 이상하게... 예쁘시구나 하고 아! 알고 있었어 알고 있었어 감사합니다 내리는 꽃빛처럼 근데 진짜 태형씨가 가까이서 딱 보니까 정말 예쁜 것 같아요 정말 아무도 모르게 널 감추고 싶다 그것을 더 예쁘지 않나요 자꾸 보고 싶다 안아 보고 싶다 이 모든 감정 나만 느끼고 싶다 어머! 입술 너무 예뻐요 세형씨 어디... 아 예... 말투랑 포즈도 완전 그 걸크러쉬 같아요 나 다른 감정 나만 느끼세요 아니...